วัสดีจ้าพี่น้องสุผู้สุคน สำบายดีกันบ่จ้า มาเด้อ มื้อนี้ได้เวลากินข้าวซุมกัน มาสวัสดีครับเร็ว ๆ สวัสดีครับ ไปล้างถ้วย เจสสิก้ามาสวัสดีค่ะเร็วๆ มาสวัสดีปีใหม่เด้อ Happy New Year เร็วๆ มาสวัสดีค่ะเร็วๆ ทำสวยๆ ทำสวยๆ สวัสดีค่ะ พี่น้อง อุ้ย ข้อยไปทำงานเด้อจ้ามื้อนี้ ว่าสิบ่ไป ไปคือเก่า ลูกค้าจองมาชั่วโมงครึ่ง ผัวข้อยเป็นคนขับรถให้มื้อนี้ ข้อยย้านรถติด ถนนมันลื่นพร้อมจ้ะ มันเป็นอิหยังก่อ เป็นเกล็ดน้ำแข็งแหม ก็เลยไปนำกันพ่อแม่ลูก มาเด้อจ้า แซ่บๆ ตำถั่วกุ้งสด มีแต่แนวแซ่บๆ เด้อมื้อนี้ ต้มจืดผักกาดดอง เฒ่ามาแล้วต้องกินพวกน้ำๆ เนาะจ้ะเนาะ มันจั่งอืดง่ายแหม ทอดกระดูกหมู สุดยอด พากันได้หยังกินจ้า มาเด้อ มาเด้อ ซุมกันเด้อ เดี๋ยวบ่มีเวลาซุมเด้อ จักหน่อย จันทร์ฮอดศุกร์นี่ กลับบ้าน 3 ทุ่ม ลางเทื่อก็ 3 ทุ่มกว่าพี่น้องเอ้ย อันนี้ผักกาดดองที่ซื้อมาจากหมู่คนไทยล่ะจ้า เอามาเฮ็ดเป็นต้มจืดผักกาดดอง กุ้งสด มื้อนี้เดวิดหยุดงาน ก็เลยให้หมอขับรถให้ จะแนวแซ่บๆ เลยพี่น้องเอ้ย มันเข้ากันเนาะ มันเข้ากันเบิดเลย มันอยู่มักแซ่บๆ น้ำซุปรองคอ ต้มโดนอยู่เด้จ้ะนี่ เบิ่งมันสิเปื่อยบ่ เปื่อยดี มื้ออื่นเช้า 10 โมงครึ่ง ไปวัดความดัน คือสิบ่เป็นหยังดอกพี่น้อง คือสิบ่เป็นหยังดอกเนาะ สิบ่กินกาแฟมื้ออื่น ลองเบิ่ง แล้วก็บ่เฮ็ดเวียก บ่เฮ็ดอิหยัง เอาลูกไปโรงเรียนแล้วก็เลยไป นางพยาบาลเพิ่นว่า อย่าเฮ็ดเวียก อย่าเฮ็ดอิหยังเด้อ ซั่น เบิ่งว่าความดันสิออกมาแนวใด แซ่บๆ เอ้า กุ้งหวานดีๆ จ้ะ กุ้งแช่แข็งดอก แซ่บคือเก่า อยากกินแหนมกระดูกหมูนะจ๊ะ บ่ได้เฮ็ดแหนมกินโดนแล้ว บ่ได้กินแหนมโดนแล้ว อยากกินแหนมเด้ เบิดนี่ก็อิ่มจ้ะ อิ่มแล้วจ้า อิ่มแล้วพี่น้องเอ้ย ไม่แห้งท้องยาวยาว ขอบคุณหลายๆ เด้อจ้า พี่น้องทุกผู้ทุกคนเด้อ บ่ฮู้ว่ามื้อใดสิได้มากินข้าวเป็นหมู่กันอีกเด้อ บัดทีนี้เด้อ มื้ออื่นก็ทำงานลุยงานอีก เลิกเดิกอีก 3 ทุ่มแล้วจ้า 2 ทุ่ม 3 ทุ่ม พ้อกันยามใดก็ยามนั้นเด้อพี่น้องเด้อ คิดฮอดกันก็นั่นล่ะ มาเบิ่งมาแยงกัน โอ้ย พี่น้องเอ้ย โอกาสมันบ่อำนวย จักสิว่าจั่งใดเนาะ เฮ็ดตามเฮ็ดได้เนาะจ้ะเนาะ ม่วนๆ หวัดดีจ้า พ้อกันใหม่เด้อจ้าเด้อ เดี๋ยวสิพยายามหาเวลาเฮ็ดนั่นล่ะ เดี๋ยวพ้อกันเด้อจ้า